네, 오늘 화요일은 천안시 이영준 한의원의 이영준 박사님 모시는 날입니다. 그럼 박사님 바로 만나 뵙겠습니다. 박사님 안녕하세요. 예, 안녕하십니까. 네, 반갑습니다. 예, 반갑습니다. 자, 오늘 턱관절을 이용한 전신치료법이죠. 균형적 뇌척추요법, FCST라고도 부릅니다. 이 치료법을 창안하시고 최근 턱관절의 비밀이라는 저서를 통해서 일반 대중과 만나고 계신 이영준 박사님을 모십니다. 오늘은 어떤 주제인지 궁금한데요. 예, 오늘은 코골이와 수면 무호흡증이 우리 턱관절과 어떻게 연관성을 갖고 있는지 소개해드리도록 하겠습니다. 네, 자 그럼 코골이와 수면 무호흡증은 무엇을 나타내는 것인지 좀 정의부터 해주시죠. 예, 코골이와 수면 무호흡증은 수면 중 나타나는 일종의 수면 질환들 중입니다. 즉 코골이는 보통 수면 중 호흡 시에 공기가 지나가는 이 코 속의 통로가 좁아져서 이 입천장의 그 물렁물렁한 그 연구개 그리고 목젖 등 주변에 부드러운 어떤 연 조직들이 떨리면서 나타나는 소리를 말합니다. 그리고 수면 무호흡증은 일반적으로 수면 중 코를 골다가 이제 기도가 막혀서 일시적으로 숨이 멈추는 증상이 반복되는 것을 말하고 있습니다. 그러나 숨을 멈추는 증상이 없어도 수면 무호흡증인 환자가 또 많기 때문에 꼭 자면서 코골이 도중 나타나는 경우만을 말하는 것은 아닙니다. 그래서 신체에 공급되는 산소량이 부족해서 산소 포화도, 즉 혈액 속의 산소량이 90% 정도 이하로 떨어지고 그리고 뇌와 심장에 부담을 주는 횟수가 한 시간에 한 5번 이상인 경우는 숨을 멈추는 증상이 없더라도 수면 무호흡증으로 진단하고 있습니다. 그래서 통계적으로 이 코골이 환자의 약 50% 정도가 수면 무호흡증을 동반하는 것으로 보고되고 있습니다. 네. 자, 그럼 코골이와 수면 무호흡증은 왜 또 어떤 이유로 나타나는 것인지 또 그 원인부터 자세히 한번 박사님께 들어보고 싶네요. 코골이의 원인은 코, 그리고 목젖, 혀, 기도, 폐 등 크게 5가지 문제 중에 어떤 것이 원인이 돼서 발생하게 됩니다. 말하자면은 코나 목젖 또는 혀나 기도가 좁아졌을 때 나타날 수도 있고 또 폐 기능이 떨어졌을 때 나타날 수도 있습니다. 그러나 한국을 포함한 보통 이제 아시아 지역 사람들의 코골이 원인은 대부분이 혀에 의해서 나타나는 것으로 알려져 있습니다. 왜냐하면 사람이 이제 만약에 바로 눕게 되면은 이제 혀가 중력에 의해서 이 기도 쪽으로 이제 당겨져서 이제 들어가면서 기도가 좁아지기 때문입니다. 네. 그리고 여러 가지 코 질환, 특히 비후성 비염이 있다든지 또는 축농증이나 또는 비중격의 어떤 후굴, 만곡 이런 등을 가지고 있다든지 또 아데노이드의 증식이나 또 입천장의 그 물렁물렁한 연구개의 늘어짐, 네. 그리고 편두선 비대, 또 후두부의 협착, 또 아래턱이 원래 위치보다 뒤로 들어가는 하악의 후퇴, 즉 제2급 부정기압이죠. 이런 것들이 가장 많은 원인으로 작용하고 있습니다. 그리고 이 이외에도 음주나 또는 흡연, 비만 또는 노령이나 폐경기 이후에 어떤 호르몬 분비 이상 등도 코골이에 많은 영향을 미치고 있다고 보도되고 있습니다. 그리고 적게는 유전적인 요인, 그리고 선천적인 어떤 기형이나 종양, 그리고 중증의 근무력증, 갑상선 기능 저하증, 그리고 항히스타민제 같은 이런 진정제 등 약물도 또 하나의 원인이 되고 있습니다. 그렇지만 특히 아래턱이 원래 위치보다 후방으로 치우친 제2급 부정기압의 경우에는 혀뿌리의 위치가 입천장과 가까워져서 공기의 통로가 아주 좁아지게 되는 경우가 많습니다. 그래서 저희 경우에는 지금까지 소개한 것 말고도 아래턱이 위턱보다 후방으로 치우친 제2급 부정기압 경우에는 혀뿌리의 위치가 입천장과 가까워져서 이
통로가 좁아지기 때문에 그런 경우, 그리고 또 턱관절의 이상이 뇌신경계와 경추 구조를 무너뜨리면서 전신의 기능적, 구조적 그런 어떤 불균형을 초래하는 것도 또 하나의 원인이라고 보고 있습니다. 네. 박사님, 그럼 현재 국내에 이 코골이 또 수면 무호흡증 같은 수면 질환 환자는 어느 정도 되나요? 예, 아직 정확한 통계는 없습니다. 그러나 이제 우리나라 인구의 보통 20-30% 정도로 추산되고 있습니다. 그리고 남성이 여성보다 7대3 정도 비율로 좀 더 많다고 알려져 있습니다. 그리고 수면 질환 중에는 불면증이 가장 많다고 보고되고 있습니다. 또 수면 질환 중에 코골이를 포함한 여러 가지 수면 무호흡증과 하지 불안 증후군, 수면 또 지연 증후군, 또 수면 과다증, 이렇게 여러 가지 수면 질환이 있는데 이 중에서는 그래도 우리 신체에서 가장 나쁜 영향을 미치는 것이 수면 중 무호흡증, 그리고 코골이라고 알려져 있습니다. 네. 그래 코골이와 수면 무호흡증은 뇌졸중을 비롯해서 심혈관 질환, 그리고 여러 가지 이 만성적인 질병을 유발할 수 있는 아주 나쁜 증상 중에 하나로 알려져 있습니다. 네. 박사님께서 턱관절의 이상이 코골이와 수면 무호흡증의 원인이 될 수 있다고 하셨는데요. 그렇게 보시는 이유가 뭘까요? 예, 우리 신체는 턱관절에 어떤 불균형이 유발되면은 이제 꼭대기는 상부 경추가 이렇게 삐뚤어지면서 우리 전체 신체의 기능적 구조적인 불균형이 초래되고, 그리고 전신 척추와 또 뇌신경계 이상이 같이 발생한다고 보기 때문입니다. 네. 그럼 코골이와 또 수면 무호흡증이 방치했을 때 예. 우리 신체에 어떤 영향을 좀 미치게 되는지 구체적으로 설명을 좀 해주세요. 예, 코골이 또 수면 무호흡증을 만약에 방치하게 된다면은 가장 먼저 우리의 집중력, 사고력, 그리고 기억력을 떨어뜨리게 됩니다. 그리고 만성 피로를 또 유발시키게 되겠죠. 또 고혈압, 당뇨병 등 여러 가지 만성 질환을 일으킬 수 있고, 이로 인해서 여러 가지 사망 위험이 높은 또 뇌혈관 질환, 그리고 심혈관 질환이 나타날 수 있기 때문입니다. 왜냐하면은 코골이나 또 수면 무호흡증을 하게 되면은 산소 포화도가 낮아져서 혈액 속의 산소량이 떨어지면서 결국 이제 혈관이 두꺼워지면서 고혈압을 발생시킬 수가 있습니다. 그리고 수면 저하로 인해서 이 뇌에서 또 코르티졸이라는 호르몬 분비를 증가시켜서 췌장의 기능을 저하를 가져오면서 당뇨병의 또 위험을 높이기 때문입니다. 예. 이 코골이와 수면 무호흡증이 아주 무서운 질병으로 또 생각이 되는데 예. 박사님 덕분에 절대로 좀 방치해서는 안 될 것 같다는 생각이 듭니다. 예. 이들의 정확한 진단과 검사 방법들은 어떤 게 있을까요? 네, 코골이 진단 치료를 위해서는 먼저 치아나 치주, 턱관절, 이갈이 등의 어떤 구강 검사를 먼저 하고요. 네. 또 이비인후과적인 검사, 그리고 어떤 방사선 검사를 통해서 코나 구강 내 어떤 부분이 코골이나 수면 무호흡증에 관련되고 영향을 미치고 있는지를 진찰하게 됩니다. 네. 그리고 필요한 경우는 또 수면 다원 검사를 통해서 여러 가지 야간 수면 다원 검사, 뇌파 검사 또는 근전도, 심전도, 호흡운동, 산소 포화도 등의 검사를 통해서 진단하기도 합니다. 네. 그럼 이 코골이를 방치했을 때 다양한 질병이 나타날 수 있다고 하셨는데 치료를 위해서는 어떻게 하면 좋을지 좋은 방법이 있습니까? 물론 여러 가지가 있습니다. 네. 그렇다면 코골이나 수면 무호흡증 치료 방법이 궁금한데요. 예. 현대의학에서는 어떤 치료법이 현재 있을까요? 우선 현대의학에서는 크게 수술적 또는 비수술적인 치료법으로 대별되고 있습니다. 하지만 이제 수술이 필요한 경우는 대략 15% 정도에서 차지한다고 보고 있고, 그런 경우는 주로 이제 이 코나 목젖의 원인이 있는 경우입니다. 네. 예를 들어서 목젖이 처져서 이제 코골이를 한다면은 그걸 떼내거나 또는 팽팽하게 해서 기도를 넓혀주고, 또 어떤 코가 원인 질환으로 돼서 진행되고 있다면은 코의 원인 질환을 또 수술을 하고 있지만은 이런 경우는 또 재발되는 경우가 상당히 많이 나타나고 있습니다. 그리고 또 혀가 기도를 막는 경우는
이제 강제로 공기를 불어넣는 양압 호흡기라는 것을 이용해서 기도를 확보해주고 있습니다. 그리고 산소 포화도를 정상으로 유지시키는 치료로 이 양압 호흡기를 통해서 하고 있는데 이거는 이제 많은 불편을 감수해야만 됩니다. 이 마스크 같이 쓰고 코에다가 강제로 이 산소를 집어넣기 때문입니다. 네. 그리고 이외에도 아래턱을 강제로 앞쪽으로 재위치시켜서 또 이 기도로 밀린 혀를 앞쪽으로 좀 이동시키고 그래서 기도를 확보시키는 여러 가지 마우스피스 같은 구강 장치를 이용하는 방법들이 국내외에서 활용되고 있습니다. 네. 그러나 이런 서양에서 개발된 이제 여러 가지 구강 장치들은 사용이 간편하지만은 턱관절과 전신 척추 및 이제 신경계와의 어떤 이상적인 관계를 만족시키도록 설계가 되어 있지 않습니다. 그래서 장기간 쓰게 되면은 오히려 척추와 신경계 구조를 무너뜨리거나 또는 턱관절 질환을 유발할 수 있는 그런 단점을 가지고 있습니다. 네. 그럼 한의학적인 치료 방법은 현재 무엇이 있고 박사님께서는 어떤 치료법을 사용하고 계신가요? 예, 한의학적인 치료 방법으로는 이제 첫째 이제 잠잘 때 높게 베개를 비는 것을 피하도록 하게 합니다. 그리고 금연과 절주를 권하는 것을 우선을 하고 있습니다. 왜 그럴 때 더 많이 하기 때문입니다. 네. 그리고 환자와의 어떤 맞춤식 진찰 및 상담을 통해서 환자의 어떤 수면 방법이나 그리고 잘못된 생활 습관의 문제를 먼저 살펴서 티칭하고 그런 다음 이제 치료가 진행됩니다. 저희 클리닉에서는 특히 클래스 2라는 2급 부정기압 또는 3급 부정기압의 원인이 돼서 그게 기도가 좁아져서 코골이 또는 수면 무호흡증의 심한 증상을 갖고 있는 경우에는 아래턱을 전후 중심 위치로 이동시켜서 기도를 넓혀주는 여러 가지 이제 구강의 균형 장치 등을 처방해서 개선 또는 치료하고 있습니다. 그리고 환자의 상태가 만약 이 두개천골의 어떤 이상이나 골반의 비틀림 등도 구조적인 결함을 같이 갖고 있고 이것이 원인이 된다고 판단될 때는 그리고 두개천골 교정을 비롯해서 골반 교정 등을 병행해서 치료하고 있습니다. 그리고 또 코 질환이나 편도선 비대를 인해서는 여러 가지 이제 한방에 이 좋은 청비탕이나 또는 금수환이라는 약을 통해서도 같이 병행 치료하고 있습니다. 네, 그렇군요. 자, 박사님의 설명을 쭉 듣다 보니까 어느덧 강의 시간이 다 됐는데요. 이 코골이나 수면 무호흡증을 예방하거나 치료하기 위해서 어떤 방법이 있는지 좀 소개를 해주시면서 마무리해 주시죠. 예, 코골이나 수면 무호흡증을 갖고 계신 어떤 시청자 여러분이나 청취자 여러분, 이 코가 뚫리면 뇌가 건강해지고, 그리고 코가 막히면 뇌가 불행해진다고 합니다. 그리고 코가 막히면 그래서 인생이 뚫리게 되고, 코가 막히면 인생이 막히게 되고, 코가 뚫리면 인생이 뚫린다고 합니다. 심한 코골이와 수면 무호흡증을 만약에 방치하게 된다면은 뇌에 필요한 산소 공급이 줄어들게 됩니다. 그래서 어린이들에게는 성장 발육과 안면 구조 발육의 어떤 문제를 유발시키고 열의 부정교합과 안면 비대증을 유발할 수 있습니다. 그리고 학습장애나 기억력 감퇴 또는 정신의 어떤 불집중을 유발하게 됩니다. 그리고 성인에게는 척추질환을 비롯해서 각종 뇌혈관계 및 뇌신경계 질환을 유발할 수 있습니다. 만약에 코골이 수면 무호흡증을 갖고 계신 분들이 있다면은 특히 또 청소년을 두고 그런 청소년을 두고 계신 분들은 절대 방치하지 마시고 반드시 치료하도록 부탁드립니다. 코골이 수면 무호흡증의 치료를 위해서는 아래턱을 전방 이동시켜 또는 전위의 중심 위치로 이동시켜서 기도를 넓혀주는 코골이의 어떤 여러 가지 완화 장치, 즉 코골이를 개선시킬 수 있는 여러 가지의 구강의 균형 장치 착용을 통해서 그런 클리닉을 찾아가서 치료받아 보실 것을 권해드립니다. 그리고 술이나 어떤 수면제, 진정제, 그리고 항히스타민제 같은 약물을 되도록 금하고 또 과음, 과로를 피할 것을 권합니다. 또한 긍정적인 마음가짐, 그리고 규칙적인 운동, 또 바른 척추 자세 등의 생활 습관을 권하고 싶습니다. 네. 감사합니다. 네, 오늘 코골이와 수면 무호흡증에 대해 알아봤습니다.